ই ঘরো, ঘরো হামাইয়াও দেখি যে আস্তা ঘর ভরা। ফুয়াইন্তে দেখাইরা যে অউ দেখউক্কা কিতা করছে মিস্তরি অকলে। অউ দেখউক্কা, আস্তা পর্দা দেখউক্কা, একবারে ছটা লাগাই দিছে, ইয়ো ফালাইয়া, সিমেন্ট ফালাইয়া। দেখরা নি? অউ দেখউক্কা, আস্তা নেট ভরা। অউ আইছি বারে থাকি, আইয়া খালি দেখি আস্তা ঘর, আস্তা মানে সবতা সিমেন্টে ভরা। দেখছইন নি? অউ দেখউক্কা সিমেন্ট। দেখা যার নি? তো ঘরো হামাইয়াও যদি আসলে ই পরিস্থিতি দেখা লাগে, আমরার ঘরর আস্তা থাইর নেট বাইরেদি ভরা, প্রত্যেকটা থাই কইরাম, নেট কইরাম, থাইর গ্লাস প্রত্যেকটা বাইরেদি ভরা। তো কাম করউক্কা পার্শ্ববর্তী বিল্ডিংও, তো আমরা ইটা মানে মানিয়া নেই, কাম তো করতাও। তে আসলে আরকজনরে অসুবিধা দিয়া আসলে ইতা কাম করা উচিত অয় না। অবায়দি একটু লাইটটা মারোছেন, দেখো আস্তাটা ইখান সিমেন্টে ভরা। অখন অউ মাত্র বাইরে থাকি আইছি, অখন আমি ইটা পরিষ্কার করতাম না আমি ফ্রেশ অইতাম? এরে আস্তাটা অউ যে সিমেন্টে ভরা। দেখি, দেখি, ওদিকে দেখি। এখনো ওদিকে দেখাও। দেখি, অউ দেখউক্কা সিমেন্ট। দেখছইন নি? আস্তাটা পরিষ্কার আছিল গ্লাস, হিদিন খানো মাত্র আমি পরিষ্কার করছি। তারা অলা সিমেন্টর অলা টুকরা টাকরা অতা দিয়া ফালাইয়া অলা ভরিয়া থইতো আছিল নি। অউ দেখউকচিন, ইতা কিতা কাম করলো? 2 দিন বাদে বাদে, 2 দিন বাদে বাদে আসলে মিস্ত্রি অকলে অতা করে, তারা উপরে থাকি আদলা ফালাইয়া তারা কিতা করে, আস্তা আমরার ওই যে পানির যে পাইপ আছে, উপরে যে পানির পাইপ দি গিয়ে পানি তুলইন, পাইপ তারা ফাটাইয়া রাখি দেয়, ফাটাইয়া কইবো যে, "না, আমরা ফাটাইছি না।" দেখছইন নি? আর পাকঘরও তো কয়দিন বাদে বাদে দেখাও যায় রে, অউ দেখউক্কা কি পরিমাণে, অউ দেখউক্কা কিলা আইয়া জানালার মাঝে আইয়া, ইগু খোলা আছিল, অউ নেটগু লাগাইল আছিল, নেটগু লাগাইল থাকার কারণে হবাজু বায় পড়তো পারছে, অউ দেখউক্কা নেট, অউ দেখউক্কা জানালার অবস্থা। তে ইতা আসলে আরকজনরে অসুবিধা দিয়া আসলে কেউ কাম করইন না যেন ইলা। আপনারা যদি কেউ কাম করিয়াও থাকইন, আরকজনরে অসুবিধা দিয়া আপনারা কেউ কাম করাত যাইবা না। অউ দেখউক্কা ইতা হুকাই গেছে। অখন আমি কিতা ফ্রেশ অইতাম নিজে, না কিতা আমি কইনছেন অগুনতা মানে ক্লিন করতাম, দেখউকচিন, অউ দেখউক্কা সিমেন্ট। দেখি অবায় লাইটটা দেখি। অউ দেখউক্কা সিমেন্ট। দেখছইন নি? সাদা সাদা যে অই রইছে, আপনারা তো দেখতা পাররা। অউ মাত্র ঘরো আইয়া ঢুকিয়া, অউ দেখউক্কা ইখানে হুকাইছেও না। দেখছইন নি? অউ ঘরো ঢুকিয়া যদি ই অবস্থা আসলে দেখা লাগে, তো যেন তেন আপনারা কাম করাইবা বিল্ডিংও, নিজর করাউক্কা আর অন্য কেউর বিল্ডিংও কাম করাউক্কা, কন্ট্রাক্টর অকল যেন তেন আছইন, আপনারা একটু খেয়াল করিয়া আসলে কাম খান্তা করবা। অখন আমি কিতা করতাম কইন? অউ খালি ঘর খান্তাত আইয়া হামাইছি। ই যে পরিস্থিতি, আসলে কইতে কইতে হেরান অইগেছি। তো আমরার বাইরে যে গ্লাস, গ্লাসর অবস্থাও সেম। তারা যতটা ছাদ ঢালাই দিছইন, সব ছাদ ঢালাইর মাঝে আসলে সব যে সিমেন্টর গুড়ি অকল সব আইয়া আমরার গ্লাসো পড়ছে। তে তারা কইন খালি বুলে, "না, আমরা পরিষ্কার করিয়া দিমু।" কিন্তু বছরর উপরে অইগেছে, তারার পরিষ্কার করার সময় অইছে না, বুঝছইন নি? তো আপনারা আসলে বিচারটা করবা আসলে।